มื้อนี้ที่ 17 บ่ เออ จักสรุปจักมื้อแล้วเฮ็ดเฮือนมัน 17 17 อีหลี จักมื้อแล้วเฮ็ดเฮือนแล้วบัดนี้ 14 15 16 17 4 มื้อมื้อนี้ มื้อนี้มื้อที่สี่ เออ มื้อที่สี่ก็บ่เต็มมื้อเนาะ เออ ง่ายๆ ก็แบบเฮ็ดจริงๆ จังๆ ก็ประมาณสามมื้อเนาะ เพราะว่ามื้อนี้ก็ มื้อนั้นก็เลิกอีก ก็หยุดอีก เออ มื้อนั้นก็หยุดตอนนั้นตอนเที่ยง มื้อนี้ก็เฮ็ดเวียกก็เที่ยงเลย บ่ายเลย เออ เอาแบบจริงๆ ก็สามมื้อ มื้อที่สี่น่าจะแล้วนะเนาะ แล้วว่ามื้ออื่นบ่ซ่างเอา เออ วันนั้นแหละ บ่แล้วก็ โอ้ มันเป็นไปบ่ได้เลยเนาะ แต่มัน บ่แล้วก็ต้องให้แล้วแหละติ เดี๋ยวสินอนคุมหมดแล้ว ไปเลย เออ จังหวะเจ๊สุกมาอีกเด้หะ ว่าอยากมาหันจริง จังหวะเจ๊สุกมาคุม เบิ่งเวียกคือว่าตั้งเสาเทคานซื่อ มาดนแท้ พอแฮงอีกเนาะ บ่คุมดอก เพิ่นก็ได้เลย ได้ห้องน้ำนะ สามนี่ก็เอาแล้ว เอามาพี่น้องมา อันนี้เนาะ โตเปิดภาพขึ้นมาอีกในช่วงบรรยากาศตอนเที่ยงๆ พี่น้องเนาะ รอบบ่าย 3 พี่น้องเนาะ โอ้โตแดดดีรอพี่น้องเนาะ ไหม้เบิดเลยพี่น้อง น้องบัดไซนี่ เกิบ เราขอโทษนำ ตีนนี่ก็จนไหม้แตกเลยพี่น้องเอ้ย เพราะน้องบัดไซบ่ได้มักใส่รองเท้าพี่น้องเนาะ พอมาสังเกตเบิ่งตีนตัวเอง ไหม้เบิดแล้วพี่น้องเอ้ยเนาะ เอา คลิปนี้ก็จักสิได้จักนาที จักสิฮอดไสแล้วพี่น้องเอ้ย มันฮอดยามฮ้อนแล้ว โทรศัพท์ก็มันย่านมันตัดไปเองเนาะพี่น้องเนาะ เอา ทักทายสบายดีเด้อพี่น้องเด้อ สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคนพี่น้องเนาะ พบพ้อกับน้องบัดไซอีกแล้ว เป็นไง ทางทีมงานก็จุ่มไผจุ่มมันพี่น้องเนาะ อยู่ตามฮงตามห้อยไปพี่น้อง เพราะมันฮ้อน มันแดดแฮง อยู่บ่ได้พี่น้องเนาะ อันนี้ก็จุ่มหนึ่งจังเลย สบายดีเด้อ เออ สบายดี สบายดี เออ โกโก้ไผนี่ ฮะ โกโก้ไผนี่ โกโก้บ่ตูน ฮะ กาแฟ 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 มอคค่า เออ แซ่บเลยผมว่า บ่ ครับ มันเป็นไอนำเลย เป็นไอกิน เจ้า โดย ลุงหนวดก็ลงมาพี้เนาะ วันนี้ขึ้นพระลานเนาะ แบบมัน วันนี้ขึ้นพระลาน เออ เดี๋ยวแลงกลับขึ้นบน มื้อแลง ยืมรถอัน ไผก็ พรคำ คือพลาพร พรคำ รถพรคำคันนี้เนาะ เออ มันสับสนพี่น้อง มันพรคือกันโพด พรอันเดียวกันติ เออ บ่ มันขึ้นต้นด้วยตัว ชื่อ ตัวหน้า ชื่อให้ลูกพอดีครับ พร เออ ตัวหน้า พรคำ พรพี่น้อง แล้วบัดผู้ชายบัดคำอีก แต่ก็คือมีอีกพรอีกว่ะ เหมือนบ่ ก็พรมีสามคนว่ะ พรคำ ลาพร คำ โอ้ หลายคน ลาพร ลาพรคำ แล้วก็มีบักคำอีก บักคำอีก เออ บ่มีบักทองเนาะ เกือบแล้ว ขาดบักทอง เกือบ เอา คันขาดบักทองนี่รวยได้ลาวเนาะ มีทั้งคำ มีทั้งอันพร มีทั้งทอง ได้บัดนี้ได้ ขาดเงินอีกเนาะ คือว่า โอ้ น้องพันธุ์หากะ ไอ้หยังวะ ขึ้นพรคือกันนะ หึ บ่ ลำพันธุ์ ลำพันธุ์บ่ น้องลำ เออ ใครจะเป็นลำพรเนาะ เกือบพรลำ พรพันธุ์ แม่งอย่างงี้ ยังมีพี่น้องคนอีกผู้หนึ่งครับ แต่ว่าเป็นพี่น้องกัน พี่น้องกันซื่อ สิพรกัน จะพรอยู่จังอันน่ะ พรทิพย์ พรทิพย์ พรแก้ว พร อ่ะ พร แต่ยังเป็นพรหยังก็ลืมไปแล้ว พรธนา พรมา เอา พี่น้องเนาะ นั่ง ง่ายๆ เซาเมื่อยพี่น้องเอ้ยเนาะ มันแดด เออ ย้ายไป ตะกี้อยู่พุ้นพี่น้องเนาะ พุ้น นี่ ของเฮา ตากแดดไปอยู่ เออ ตะกี้อยู่บ่อนแถวหัว ผู้มาบัดนี้ฮอดพี้เลย เออ ไปตามฮ่มตามเงาเนาะ ไปตามฮ่มตามเงา เออ เออ ใส่เพิ่น เป็นได้ลุงหนวด เรื่องรถเรื่องราง บ่มีวี่แววเลย แล้วเลยแล้วบ่ หยาดน้ำใส่กระดก เรากินไปเลยติ เออ กระดก บ่เอา เอาปั้นออกซะนะ เอาแต่กระดกอย่างเดียวพอแล้ว คะแนนว่าเค คือรถเฮาเสียตอนนั้นน่ะ เฮาตั้งค่าหัว 20,000 รถเฮากับเวฟไม้คือกันนี่แหละ สีแบบเบาตูน ทันบ่ ทันคืน เดือนหนึ่งพุ้นแล้วจั่งทันน่ะ ของเฮาฮะ อันนี้มันสิคุ้มบ่จ๊ะ ฮะ อันนี้เฮา บ่คุ้มกะ อัน เขาเรียกว่าจั่งใด๋ เฮาก็เสียอยู่แล้วเด้ คือว่า เอาบัดนี้ อันนี้นะคือแบบว่าเพิ่นบ่รับ แบบว่าสิตามนี่ ของเฮาก็คือกัน เถื่อนคือกัน เพราะนี่เพิ่นบ่ เจ้าหน้าที่เพิ่นบ่รับเด้ เพิ่นว่ามันบ่มีหนังสือแต่ บ่สิตามไม่ได้เพิ่น น่ะ สมมุติว่ามีหนังสือเพิ่นตามให้บ่ บ่ได้ ตามแล้ววะ ของเฮาก็บ่ได้มีหนังสือเลยตอนเสียน่ะ มัน ทันบ่ล่ะ ทัน บ่ทันก็มันใช้เวลาแล้ว เพราะว่าเฮาก็นั่นแน่ เฮาอัน ให้ป้าลุงก็เป็นตำรวจแน่หั้นนะ เพิ่นแล่นให้ มันอาศัยสินเด้ สินเจ้า อาศัยลุงป้า เพราะว่า กับอัน ลุงเจ้ากับตำรวจ ลุงผู้หญิงกับป้ากับตำรวจ โดย เจ้าเด้ซะ ไปนะ ขี้เหนียวเต็มกระดก ขี้เหนียวเต็มกระดก มันต่างกันเนาะ ก็อีกอย่างของเฮาเพิ่นมีกล้องวงจร มันเห็น เออ ว้าว เห็นแต่ว่าเขาอัดหน้า บ่เห็นหน้าคน เห็นตอนเขาฉุกไปหั่นนะ มันยังเพิ่นมีภาพเลยเนาะ แม่น อย่างน้อยมีภาพเป็นภาพ แต่ว่านั่นเลย อันนี้มันสิมีหยังอันนี้ คิดเบิ่งว่าตอนเกิดเหตุนี่ ตำรวจก็อยู่ในหั่นเนาะ ตำรวจกับเขา คือรถว่าเขามาหารถบ่เห็นปุ๊บนี่ หรือว่าเขาไล่รถแล้วบ่ทันแล้ว แล้วก็เลยมาหาตำรวจ ตำรวจก็อยู่ โดย แบบนี้กุ๊กกิ๊กนี่ เลยไปถามเพิ่น บอกเพิ่น เพิ่นก็ถามว่า อันเจ้าฮู้จักบ่คนเอา เพิ่นก็ถามเฮาสิ เฮาก็บอกเฮาบ่ฮู้ เฮาว่าสิเด้ เฮาฮู้ เฮาบ่ได้มาหา อีกอย่างมันก็บ่มีกล้องเนาะ คันว่ามีกล้องมีหยังพอแบบ เพิ่นอาจสิถามในความ มีรูป คิดว่ามีหยังหั่นนะ อาจสิคิดว่าจะว่าคนนี่เขาฮู้จักคุ้นเคยกัน เขาเอาไปลักไปจังซั่นจังซี่ มันก็ความหมายตัวนี้ก็มีกันหั่นนะ แต่ว่าคือเฮาบัดบ่ฮู้เนาะ เฮาก็เลยว่า ฮู้ไปนำมือเอา แต่ว่าทีนี้แหละมันก็ แต่เฮาก็จิตใจหม่องที่ว่า เฮาน่ะลุงหลอดให้เพิ่นน่ะสกัดให้แหน่ แต่เพิ่นบ่เฮ็ดหยังให้นะ ก็จิตใจตัวนี้แหละ นี่แหละคือจุดประสงค์ เว้าแต่ปากคือจัก ฮะ เว้าแต่ปากคือจัก เว้าแบบใด เว้าแต่ปากคือ ต้องมี เอาเนาะ กะในเมื่อเฮาเดือดร้อนเนาะ แต่การ เหตุการณ์ก็เกิดต่อหน้าซึ่งๆเลยอะนะ มันก็ เอ้า คืออยู่ในเหตุการณ์นี่อาจอย่างน้อยก็ได้ เอ้า สกัดเฮาว่า เฮาสิให้คนเฮาสกัดให้เด้อ เพิ่นสิไปทางใดทางโน้นทางนี้นั่นเนาะ คันบ่สกัดก็เว้าง่ายๆว่าคือก็ยังอันนั่นเนาะ แม่น ปล่อยให้เฮาดีใจอยู่ซั่นซะ คัน อันนี้แหละ คล้ายว่าเพิ่นว่า บ่ก็ ตัดปัญหาเลย แม่น ภาพวงจรก็บ่มีเพิ่นว่า ภาพวงจรก็บ่มี แล้วก็บ่รู้จักเส้นทางไปอีก เพิ่นก็เว้าแล้วเพิ่นก็หันหลังย่างไปเลย เฮาสิเฮ็ดได้ใด เฮาก็บ่ฮู้นั่นติ แม่น เอา อย่ามันแหละเนาะ เฮ็ดได้มันได้เสียแหละ มีแต่ว่าสู้ๆ คิดตับกันอีก เอาไปเลยเดี๋ยวเว้า เอา บ่เป็นหยังดอกเนาะ มีแฟนมีหยังอยู่บ่ ฮะ มีแผนการว่าสิออกมื้อใด ยืมเงินบ่าวนิวว่านี่ 50,000 กีบเลย 50,000 เออ 50,000 กีบเลย เออ เด้ บ่ได้แต่ค่าน้ำมัน อันนี้ก็ยังเป็นหนี้บ่ทันเบิด โอ้โห เป็นหนี้เจ้า เป็นหนี้รถแล้ว เออ เอาไว้ใช้ เออ หนี้เจ้า ตรงกว่าหมู่เด้ โอ้ย สิคือ ใช้เพิ่นนี่แหละคือ เนาะ เออ เอาเท่าไหร่ ฮะ เอาเท่าไหร่ โอ้ สิมาตำรา จะมาตำราเดียวครับ ว่า เว้าคือซื่อแล้วเอากันเนาะ แล้วแต่มันเสียแล้วก็เสีย พี่น้อง มันก็มาคิดใส่ มัน ผู้ที่แบบว่าเสียในเฮือนในชาติเนี่ย เขายังบ่ได้คืนกันยังหลายนะ โดย ส่วนน้อยแหละสิได้คืนนะ แม่น คือเฮานี่ยังว่าโชคดีสุดได้คืน รถคันใดน่ะ คันสีคือบ่ตูน ตั้งแต่เฮายังบ่ได้มาอันนี้ ตั้งแต่ช่วงน้องแดง น้องแดงพุ้น เฮาเสียนะ ช่วงน้องแดงเงินเกิดครั้งที่สอง เออ ตะกี้ลุงหนวดยังบ่ได้เฮ็ดยูทูบซ้ำช่วงนั้นกะ ยังบ่ได้เฮ็ด เออ ยัง เอ้ย เอาเฮ็ดนี่ เอาเฮ็ดกัน เออ เสียตั้งแต่ 2-3 ปีแล้ว ช่วงลุงอาจบ่จะเฮ็ด ก่อน แม่ ช่วงสแตล ลุงหนวดนี่ นำสาวแต๋วเฮ็ดเฮือนแล้ว แล้ว แล้ว เป็น ว่าไง ข่อยอะช่วงสาวแต๋ว เอาเนาะ น้องไซบ่ ลุงอาจนะเนาะ แม่นอยู่ น้องอาจ แม่นอยู่ ใช่ลุงอาจเนาะ ก็ว่าใหญ่ เอา สวัสดีน้องเพิ่นคุยกันเด้อ สู้ๆเด้อลุงหนวดเด้อ โดย โดย ขอให้ กำลังใจพี่น้อง โดย เอา เสียไปแล้วก็ให้ แม่น ครับผม มัน บ่แม่นของเฮาว่าซั่นซะ ถ้าแม่นของเฮามันก็กลับมาหาคือเก่าเนาะ ของเพิ่น เพิ่นได้อยู่ เดี๋ยวมันไข่เสียพี่น้องเอ้ย เออ เอาสิเป็น อาจสิได้บินมาคือนกเจ้าเพิ่นเนาะเนี่ย นั่งขมุขะเมากับนกเจ้านกยาง ไป ไป ทาง ไป เขาก็เอาไปซะ ซื้อไม้เพิ่นละบ่นะฮะ พ่อช่างนะ โอ้ แล้วจนเฮ็ด เออ ตีลังกาสามตลบเลย จนสิแล้วล่ะจักติ ไปๆ พี่น้องก็ 10 แล้ว ใกล้แล้ว อ่ะ มา มาเบิ่งทางเฮือนทางซานของน้องน้อยก่อนเพียงเนาะ จักน้องน้อยไปทางใดเลยซะ น้องน้อยนะบ่ น้องน้อยเอ้ย น้องน้อยบ่อยู่ซ้ำบ่ น้อย เป็นทำได ไปใส่ได้เนาะ เอาพี่น้องเอ้ย โธ่ ทางพ่อช่างเพิ่นกำลังมัดเหล็กเตรียมมาเทคานพี่น้องเนาะ ถือว่าแล้วแล้ว สองคานมัดพี่น้องเนาะ คานนี้คานที่สาม มื้อนี้สิมัดเหล็กให้แล้วเลยบ่นี่ เทบัดเดียวบ่พ่อช่าง ควรใด เออ เบิ่งมัดไปก่อน มันสิค่ำๆ แล้วเขาแบบ ตัวนี้สิเป็นคานลอยเนาะ นี่ก่อน เออ เอา พี่น้องเอ้ย แดดไว้ แดดมันนาย นอนได้ฮ้อน โอ้ ห้องขังมันละสอด มันเขาห้องใหม่ เออ ห้องแบบเจ้าห้อง ของแม่น ถือว่าเริ่มดำเนินการต่อแล้วเนาะ เฮือนน้องน้อย หลังจากที่ถากเหล็กลวดพี่น้องเอ้ย ต่อช่วงบ่ายๆ พี่น้องเนาะ เออ เพิ่นมาเฮ็ดต่อ เสื้อคู่คือเก่ามื้อนี้ คือเขาว่าห้อง มันทำไม ตั้งบล็อกขึ้นบ่ได้บ่ ตั้งบล็อก อ่ะ ห้องใหม่ เอาลบ เอาสองก้อนที อันนี้เฮาได้คิดว่าของไผซะดอก เฮาคิดว่าอันโซ่น้องน้อย อ่ะ ใส่เบิ่งหานำน้องน้อยก่อนพี่น้องแป๊บหนึ่ง อึ๊บ ไปก็บ่หลายดอก แล้วหลังคาหรือยาช่างกันดิ พอได้อยู่มันแดด นี่ได้ไปอยู่ไสมานี่ ฮ้องจนปากจีก โอ้ย บ่ ไปนอนให้มันงามครบบ่ เออ มันแต่มันงาม ไป ตัวไปนอนไสน่ะ โอ้ ได้จังได้นอนได้ป่าวิกห่อนๆ โอ้ย เลย รถไฟ บ่ได้ยินบ่ไอ้อึด อ๋อ แสดงว่าหูตัวนี้เด้อ มื้อนี้ หลับ หลับ เนาะ ฮ้อน มาฮ้อนหลับเฉยเนาะ อ๋อ น่าจะเป็นฮอย จะเป็นฮอยไม้วิกพี่น้องเอ้ย ฮอยสาดเป็นฮอยไม้วิก เอากระติกก็บ่มีเนาะ ซื้อน้ำก้อนมาใส่ กินน้ำเย็นๆ นี่ ว่าสิต้มน้ำร้อนกินน้องน้อย เออ บ่สั่งคือเก่าแล้ว กินน้ำเย็นบ่ได้เนาะ บ่ เป็นหยังก็ ตากแดดใครอยู่ ต้มน้ำร้อนมาบัด น้องน้อยไปจกก่อน ใครได้กินจอกหนึ่งหรือพอแล้ววะ เออ เดี๋ยวเห็นตอนไข่ไก่อยู่นะ มีตอนไข่ไก่ เออ จะไปนำมานึ่งอ่ะ แล้วตัวมือจกกันหม้อต้มน้ำร้อนพอสร้าง โอ้โหเลย เออ ครับ มีแต่ตอนไข่ไก่นะเห็ดกระดุย พอสร้างบ่ได้กิน กินกับบ่ฮู้จักเนาะ บ่อนสินั่งกันเนาะ และบ่เฮ็ดเตียงนี่ เบิ่งพี่น้องเอ้ยเนาะ เดี๋ยวจักสิเฮ็ดไปส่งได้เตียงนี่กันเนาะ เอ้ย กาดนั่นนี่ แล้วก็เอามาอีกสี่อัน แล้วก็ บ่ก็เฮ็ดแบบใหญ่ได้ ใคร ที่คือบ่ได้ มันสามหลักก็พอ แบบใดก็ ไม้ไปนี่ ไม้ไปนี่ กาด กาด แต่ก็มันเป็นทำไม เป็นงาม เป็นงาม บอกให้เฮ็ดให้ไป ผู้เฮ็ดเป็นเอาสิ เฮ็ดให้ได้กู ทางเฮ็ดให้ได้ก็ทาง เออ จักหน่อย จักหน่อยแล้ว ไปสอนลาวเนาะ เฮ็ดเวียกลาวเนาะ มาครับ เอาไว้นั่งไว้นอนนี่แหละพี่น้องเอ้ย เพราะว่าจะได้ห่มเป็นนี่แหละเนาะ คันได้ได้แท้ก็จะเฮ็ด ตัวมันย้ายได้พุ้นแหละเนาะ เออ นั่นแหละ แต่มันแดดเฮาก็ย้ายเด้ แต่ตัวมันย้ายได้ย้ายหยังพุ้นแหละพี่น้องเอ้ย เออ นั่งคอยอ้ายอยู่แคมกกหมากเป็น แม่เจ้าบ่ขุดเฮ็ดกิน โดย เฮ็ดแล้วก็เอาตะปูมาตอกจุ๊บใส่นี่บ่ แล้วขุดเสามาอีกสองเสา ขุดลงนี่อีกบ่ เคยเฮ็ดแบบเอาเสาใหญ่ แล้วก็มาบากมันบ่ คือแนวใดวะ เบิ่ง สิไปเบิ่งวิธีเฮ็ดเตียงก่อนพี่น้องเนาะ เบิ่งในอันติ๊กต็อกก่อน วิธีทำเตียง ง่ายๆ เพิ่น ทำเตียงพอได้นั่งพอได้นอนนี่นะพี่น้องเนาะ ได้หยังกินข้าวมื้อนี้ ได้หยังกินข้าวเที่ยง กะแต ผัดไข่ ตำบักหุ่ง ตำบักแตง ผัดไข่กับตำบักแตง เอ้ย ฮอดพี่น้องเนาะ โอ้ ทางแม่น้อยก็ลองมาลุใส่หัวเด้อ มาลุลงมาพอแฮง เอาแล้วสิม้างอยู่เด้อครับบ่ มื้อใดสิม้างฮะ ไม่เสียดาย ม้างเอาไม้ต้นนั้นได้หามาเฮ็ดอันนั้นนี่ สิม้างก็เสียดาย เสียดาย เสียดายก็บ่ม้าง เพลงอะไร เพลง เบิ่งปูปะ ไปเบิ่งนางบ่สร้างเพิ่นมัดเหล็กมัดลาปะ มัดเป็นอยู่บ่ บ่ มัดเหล็กบ่เป็น แต่ว่าคนเหล็กหาเป็นอยู่ ลืม ลืม ใครอยู่เราขังมันอยู่เนี่ย เห็นผู้สาวเนี่ยบ่ได้เนาะ ผู้บ่าวเพิ่นนี่ เห็นผู้สาวเนี่ยบ่ได้ โอ้ย ฮะ แล้วประตูหนูยาวที่ห้อง แม่นเนาะ ได้ เออ นั่นได้ บ่าวนิวจ้อยน้อยๆ แล้วอันหึงแล้วฮ้ายได้จังไง โอ้ ไอ้ยานะ คะแนนเดือนสำหรับแบบ นี่ นั่งใกล้บ่สร้างให้ก็ได้ เอ๊ะ นั่งข้างนี้จ้ะ มันบ่เป็นก็เป็นกำลังใจให้บ่สร้างก็ได้เนาะ บ่สร้างเนาะ แม่น ขอแค่กำลังใจแล้วอะ เออ นี่หาเบิ่งเพิ่นมัดนะ แม่น จ้อยพอได้เราจ้างนะ หาน้องกิ๊กยังเป็นบ่ เป็น แต่สุกนี่ว่าให้คนไปมัดเหล็กบ่ บ่ สิแดดเป็นว่าเจ้าสิเพื่อผลิตแหละ เดี๋ยวนี้ยังพอแห้ง แล้วว่าน้อยเราจ้างมื้อละแสน เฮ็ดบ่ บ่เป็นดอก บ่รอดดอก ย่านซ่า ย่านละฮ้าย ย่านมัน อันยังบ่อันนั้นนี่ ยัง เอาลังไปนะ ยัง มันสูงเด้ มันก็เอามัน ยังเฮ้ย เสียงก็ถือเป็นเบายาวโลด บ่ตูน อันนั้นเพิ่นบ่มาก็เงียบอีกเด้ โอ้ย บ่ได้ม่วน เอา เออ บ่เห็นช่างคุณเจ้าก็สิเหงาแล้ว เงียบคือกัน คันบ่มีผู้เจ้าก็ คันขาดผู้ใดผู้หนึ่งไป แบบเขาเคยได้อยู่นำกัน มันก็สิเงียบเหงาแบบใดแบบหนึ่งพี่น้องเนาะ เออ ข้อยคิดว่ามื้อเช้ามาคิดเห็นดอกเฮืออยู่ คิดว่า ห้วย กกคูนบ่ หมู่กกอลางเคย ดอกเหลืองคือกกคูนนี่เด้ อันนี้ครับ ที่ตึกเนี่ย ไปเยี่ยม เอา ที่ เอา มัดกันนี่ นี่ เจ้าขึ้นอันนี้ นี่ ขึ้นมา ขึ้นมานี่ คิ้ว นี่ มื้อที่เท่าไหร่น้องน้อยเฮ็ดเฮือนจื่ออยู่บ่ บ่ เจ้ายกมือเฮือนมื้อวันที่หยังเอา ที่ 13 ที่ 13 บ่อยู่เฮือน แม่น มื้อนี้ที่หยัง มื้อนี้ที่ 17 บ่ เออ จักสรุปจักมื้อแล้วเฮ็ดเฮือนบัดนี้ 17 17 อีหลี จักมื้อแล้วเฮ็ดเฮือนแล้วบัดนี้ 14 15 16 17 สี่มื้อมื้อนี้ สี่ มื้อนี้มื้อที่สี่ เออ มื้อที่สี่ก็บ่เต็มมื้อเนาะ เออ ง่ายๆ ก็แบบเฮ็ดจริงๆ จังๆ ก็ประมาณสามมื้อเนาะ เอา เพราะว่ามื้อนี้ก็ มื้อนั้นก็เลิกอีก ก็หยุดอีก มื้อนั้นก็หยุดตอนนั้นตอนเที่ยง มื้อนี้ก็เฮ็ดเวียกก็เที่ยงเลย บ่ายเลย เออ เอาแบบจริงๆ ก็สามมื้อ มื้อที่สี่น่าจะแล้วนะเนาะ แล้วว่ามื้ออื่นบ่สร้างเอา เออ วันนั้นแหละ บ่แล้วก็ โอ้ มันเป็นไปบ่ได้เลยเนาะ แต่มัน บ่แล้วก็ต้องให้แล้วแหละติ เดี๋ยวสินอนคุมหมดแล้ว ไปเลย เออ จังหวะเจ๊สุกมาอีกเด้ฮะ ว่าอยากมาหันจริง จังหวะเจ๊สุกมาคุม เบิ่งเวียกคือว่าตั้งเสาเทคานซื่อ มาดนแท้ พอแฮงอีกเนาะ คุ้มดอก เพิ่นก็ได้เลย ได้ห้องน้ำนะ ชามนี่ก็เอาแล้วเราอะ ชามนี่ก็เอาแล้ว ใช่ป่ะ แต่ว่าชามนี่ก็พอแล้ว เอาสาดเข้าไปนอนเราอะ ใครเลย ว้าว หนักอีก เราบอกเจ้าฮะ เนี่ย มันเย็นได้เราอะ แม่นแล้ว คือห้องน้ำน้องน้อยเนาะ เย็นดีได้ มีหัวใหม่ โอ้ เรื่องห้องน้ำพ่อช่างนี่ป่ะ มันเย็นกับน้ำมาแล้ว หาเงินซื้อได้ให้ข่อยเลย โอ้ หาในใส่ดี จุกอยู่บ่ อันมันป่งออกขึ้นมาเองคือนั่นนี่คือสิคักเนาะ ป่งมาเองคืออันใบหยังเพิ่นว่าพี่น้องเอ้ย ใบกล้วย ใบกล้วยก็ป่งเองบ่ เออ กล้วยไม่น้อย คันมันป่งง่ายคือ เงินป่งง่ายคือใบกล้วยนี่ก็คือสิรวยเนาะ ใช่อยู่ ลมแรงกินข้าวยังเฮ้ย บ่มีแล้วว่ะ ข้าวกับเกลือ เถอะ โอ้ กินปลาแดก ย่างหม้อห้อยมื้อเช้านี่ห้วย ดึกไปซื้อเอา เอากินแล้วมื้อเช้า เอ้ย เนาะ เอา บ่าวแก้วบ่ จื่อบ่ แม่นบ่ แม่นบ่ บ่มีกันน็อกแม่นลิ มีกันน็อกบ่มีแว่นทางหน้า สิมาแวะผู้ชาย นี่ โอ้ คนเมือบ้าน ซื้อแบ้บ่ ถามลุงหน่อย ซื้อแบ้บ่สิ ซื้อแบ้บ่ บ่ค่ะ เออ มาหน่อยก็มีเด้อ เราบ่ได้ยินดอก แล้วลงมาพี่เด้ ลงมาแล้วว่าจะมา ใช่ ประช่างและเฮ็ดหน่อย เดี๋ยวเอาไป บ่มาซ้ำเรา ไปแล้วเราอะ คนหลายก็เราบ่อยู่แล้ว มีหมาน้อยขายเด้อ หมาแลกผ้าห่มเด้อ หมาน้อยจักขา ฮะ จักขา สอง บ่แม่นแล้ว เออ หมาน้อยแลกผ้าห่มเนาะ ตัวแลกกันน็อกกับเราก็ได้บ่ เอากันน็อก กันน็อกคนบ่มีแว่นอยู่นั่นเลย กันน็อกบ่ใส่ กันน็อกมีแว่น แต่เป็นตัวใส่ยังแสบหน้าวู เห็นนั่นบ่าวตูนนอนอยู่ในห่มไม้ขาม กดไม้บัญชีขึ้น งัวมันจะกิน มันบ่เห็นจักหัวบ่าวตูน เพราะมันก็ อ๋อ แล้วมันก็นอนพูดไปเลย โอ้ตู้ มันก็สิเห็นอยู่แหละ มันก็ แต่ว่ามันก็ มันอยากเนาะ หิว บ่เห็นดอก ฮะ เพราะบ่าวตูนสินอนลุกขึ้นหน้าใหม่ๆ จะพ่นขึ้นมา นี่แหละก็ว่าหลอกลีม นอนบอกว่าคนนอนพูดเลยแหละ เราสิว่าแนวอื่นหมดแล้ว เอาเนาะ เบิ่งพี่น้องเอ้ย เอ้ย นี่จ้ะ มีแต่สีแดง เสือแดง สามแดงเลย เอา ตัวอะไรวะ ลายก็คือการบาน เป็นลายอีก อ๋อ ลายดำ เออ ลายตาหมู เนาะ เออ ทั้งส่งทั้งเสื้อ สีคือกันนี่เว้ย บ่คือแต่หมวก เออ ลายคือกันอีกอ่ะ สิมามื้อนี้ว่าสิเอามาซักหลวงพี่ได้ปะ ตากไว้ มาของหัว นุ่งฮ้อนนุ่งก่อน ยันเนี่ยเดี๋ยวยันมันเข้มจนถึงหัวยำ เอา ถือว่าเพิ่นเตรียมมัดเหล็ก เตรียมเทมื้อแลงต่อเนาะ เอาสู้ๆเด้อพ่อช่างเด้อ ได้ ได้ ผู้แม่น้อยเมืออีกแล้วบ่นะ ถามเราดู เมือแล้วบ่เชิงเนาะ บ่ เมือบ่ เมือแล้วบ่ลูกเอ้ย หลับไปเถียงไปอาบน้ำ เออ เอาอาบอยู่น้ำบ่มีบ่อยู่นี่ แล้วไปลงตัวหนองได้มันเย็น เออ ตัวอาบน้ำหนองเลย อ๋อ นี่ก็เกือบกี่ต้มโปะ นี่นะ นี่เนาะ มาหดใส่นี่ นี่ บ่ เจ้าเคยลิ้นบ่หมากควายชนควาย ควายยังฮ้อนนี่ โพขี้ต้มควายเลย คือกัน ชนกันแล้วแหละ คือกัน ดับแล้ว โอ้โห มันอาจจะเป็นเคิร์ฟหลังมัน ฮ้อนลิได้ฮ้อน โดย ไปพี่น้องเอ้ย โทรศัพท์บ่ไหวแล้วพี่น้อง จอยมันสิระเบิดใส่ พอแฮง ฮ้อนแฮงแล้ว ขนาดนั่นนี่พี่น้องเอ้ย กันห่มอยู่ ปอ แดดดีรอ ไว้แล้วเอาบอก ไปเดี๋ยวดีกว่ากันนะเพียงเด้อ สำหรับคลิปนี้ลำลาแล้ว ผิดพลาดประการใดก็ขอโทษขออภัย ณ เวลา อยู่ดีมีแฮง สวัสดี สบายดี ไปเนาะ ติดตามเบิ่งตอนต่อไป เฮ็ดตามขั้นตามตอน และเฮือนน้องน้อยก็ได้เนาะ ได้ อีกประมาณมื้ออื่นคือสิแล้วเพิ่นว่า ไป สบายดีเด้อพี่น้องเด้อ